식기세척기 사용하시나요? 미국에서 오래 사신 분들도 의외로 사용 안 하시는 분들이 많더라고요. 한번 사용해 보시면 내가 왜 여태까지 사용을 안 했나 땅을 치고 후회하는 분들이 많습니다. 집에 식기세척기는 다들 있으니까 세제는 어떤 걸 써야 하나 말씀드리겠습니다. 세제에는 리퀴드, 파우더, 파즈 or 팩스 형태가 있는데 사용해보니 역시 파즈 or 팩 형태가 가장 사용하기 좋습니다. 액체 형태는 비추합니다. 액체를 사려면 차라리 가루가 낫습니다. 이번에도 아주 간단하게 추천해드립니다. Cascade Platinum. 누구도 부정할 수 없는 넘버원 브랜드입니다. 세척력이 우수하고 금속 식기도 잘 닦아주고 식기세척기 내부도 굉장히 깨끗해집니다. 현재 아주 만족하고 사용하고 있습니다. Kirkland Ultra Shine. 경제적이고 잘 닦이는 제품을 찾는다면 이 제품을 추천합니다. 한국분들 코스코에 많이 가시니까 한 번쯤 사용해보시면 괜찮을 거라 생각합니다. 식기세척기 사용 안 하시는 분이 생각보다 많아서 몇 가지만 더 알려드리겠습니다. 첫 번째로 보관은 서늘하고 건조한 곳에서 하세요. 뚜껑을 잘 안 닫고 습한 곳에 보관하면 낭패를 볼 수도 있습니다. 두 번째는 한국분들 더 깨끗해지라고 식기를 다 닦아서 넣는 경우가 있는데 거의 모든 세제에 엔자임이라고 하는 성분이 있는데 이게 음식물을 잡아 먹는 겁니다. 너무 닦아서 넣으면 오히려 더 더러워질 수 있으니 음식물만 제거하고 바로 넣어서 사용하면 됩니다. 식기세척기에 관한 이야기는 나중에 기회가 된다면 좀 더 자세하게 이야기하도록 하겠습니다.